รดมานพใดนะครับ กอไก่ อะหยัง ปิปผลิมาณพนะครับ ปิปปผลิมาณพนะครับ เฮาอ่านนี่ ขอไข่ อุปติสสมานพนะครับ คอควาย โกลิตมานพนะครับ งองู สิงคาลกมานพนะครับ สิงคาลกมานพนะครับ คอควาย ก็อำกำเน่อ พุทธเจ้าทรงแสดงทิศหกโปรดมานพใดนะครับ เจริญปอน เจ้า ปี้พรเอากอไก่เจ้า กอไก่ เจ้า ปิปปผลิมานพนะครับ ก่อนมาแล้ว ขอไข่ อุปติสสมานพนะครับ คอควาย โกลิตมานพนะครับ เจริญปอน เจ้า ครับ ไก่ตัวปี้พรเจ้า กอไก่เนาะ ครับ งองู สิงคาลกมานพนะครับ พระพุทธเจ้าทรงแสดงทิศหกโปรดมานพใดนะครับ เจริญปอน นมัสการครับ ครับผม กำตอบตัวได้คือ อะหยังอะ ขอไข่อะครับ ขอไข่อะ อุปติสสมานพเนาะ เออ อุปติสสมานพครับเนาะ ครับ กอไก่เนาะ ขอไข่ครับ กอไก่นี่สองคนละ ปิปปผลิมานพนะครับ เจริญปอน ปิปปผลิมานพ ครับ อ้าว ปริมานพอะครับ แน่นอน แน่นอน นอนแน่ ๆ กอไก่นะครับ ครับผม ขอบคุณหลวงตา ครับผม ครับ เอาครับ เจริญปอน เจ้า นมัสการเจ้า เอาข้อกอไก่ตัวปี้พรนั่นนะเจ้า ครับ ครับ กอไก่เนาะ เจ้า ปิปผลิมานพนะครับ ครับผม นี่ อ้าว กอไก่ก็งงนำเว้ย กอไก่กับขอไข่นะครับ ต๋อนนี้ กอไก่กับขอไข่ เจ้า งองูเจ้า เจริญปอน ครับผม กอไก่ผลิมานพครับผม ครับ ทำไมเอางองูอะ โอ้ น้าไหมฉีกห้วย เออ ลุงนุ้ยเหรอ คอควายเหรอ โอ้ กั๋ว กั๋วมันออกข้อใดข้อนึ่งแล้วนี่ กระจายความเสี่ยง กระจายกั๋นเนาะ เอา ครับ คอควาย โกลิตมานพนะครับ ครับ งองูนี่เป๋นสิงค่ะ เจริญปอน เจ้า เอากอไก่ตวยเปิ้นเจ้า ครับ ครับ เสียลี เอาก็ต้องไปขาเขาพ่อง หมดแล้วก่ะ สมพงษ์มายัง เอาละครับ เอกมายัง เอกครับ เอกมาเตื้อ มาจ่ายเอกมาเก็บคะแนน เออ เอกเนี่ยมาเตื้อ มากับหลวงตา ถ้าบ่มาจะได้เฉลยเน่อ เฉลยเจ้า เอาเนาะ เฉลยแล้วนะ พุทธ มาแหมข้องอยู่ เจริญปอน กอไก่กองกเน่อ ครับ ครับผม กอไก่เนาะ ครับผม มาละพะเยา เก็บคะแนนปะเปิ้นเน่อ เอาเน่อ ตุ๊เฉลยแล้วนะ หนึ่ง จ้ะ สอง สาม เฉลยแล้วนะครับ ข้อที่ถูกนะครับ พุทธเจ้าทรงแสดงทิศหกโปรดมานพใด ข้อที่ถูก งองูนะครับ สิงคาลกมานพนะครับ โอ้ พี่สมัยงมคนเดียวหมด เข้าเจ้ามือ แม่น เข้าเจ้ามือ เนาะ ฮู้ก่อ ทิศหกคือหยัง ตุ๊กระจายข้อสงสัยหื้อหน่อย ครับ อันเน้อ เอามาแหมละ เจริญปอน ครับผม ครับ เจ้ามือกิ๋นเลียบ เจ้ามือกิ๋นเลียบว่า เจ้ามือจ่ายตะกี้ก่ะ เจ้า ไอ้หยังก็เจ้ามือกั๋วออก ใส่ตึง ใส่สองตั๋วสุดท้าย เจ้ามือได้เลย อี้เนาะ เจ้ามือได้เลยบ่ ครับ อันนี้ทิศทั้งหกนี่คือนะครับ ทิศทั้งหกก็คือบุคคลหกจ๋ำพวกนะครับ เจ้า มันมีทิศเบื้องหน้าก็คือหมายถึงป้อแม่นะครับ ทิศเบื้องหน้า ทิศเบื้องขวาก็คือครูบาอาจ๋ารย์นะครับ อ๋อ ทิศเบื้องหลังก็คือ หยังก็สามีภรรยาบุตรนะครับ ตังหลังของเฮา ทิศเบื้องซ้ายก็หมายถึงญาติมิตรสหายนะครับ ทิศเบื้องล่างก็หมายถึงหยังก็ บริวาร บริวาร ใช่ ถ้าทิศเบื้องบนก็หมายถึงพระสงฆ์นะครับ สมณะ สมณะสงฆ์ สมณะนะครับ มันเป๋นหกทิศนะครับ แสดงหื้อสิงคาลกมานพนะครับ พุทธเจ้าทรงแสดงหื้อนะครับ หน้านี่เป๋นป้อแม่นะครับ ขวานี่เป๋นอาจ๋ารย์นะครับ หลังนี่เป๋นหยังก็ และภรรยา เออ สามีภรรยาและลูกนะครับ ซ้ายน่ะคือญาตินะครับ ตังลุ่มก็คือคนหยังก็ บริวารนะครับ คนมียศมีศักดิ์เปิ้นมีบริวารคนใจ๊เนาะ แล้วก็ทิศเบื้องบนก็คือหมายถึงสมณพราหมณ์ ก็คือผู้ทรงศีลนะครับ ผู้ปฏิบัติ คือพระสงฆ์นะครับ อันนี้คือหกทิศเน่อ เลียบ เจ้ามือกิ๋นเลียบ ว่าละ ข้อแรกก็ผิดกั๋นจะนักเหมือนกั๋นเนาะนี่ อันเน่อ มาว่ากั๋น ผิดถูก ครับ อู้กั๋นใหม่ อันนี้นะครับ ข้อต่อไป อารามใดที่เราพระประยูรญาตินะครับ ก็คือญาติ ประยูรญาติก็คือญาติเนี่ย รวมกันสร้างถวายแด่พุทธเจ้านะครับ คือญาติพี่น้องสร้างเนี่ยก็ อารามนี่ก็เป๋นวัดเนาะครับ ถวายแก่พุทธเจ้านะครับ อารามใดที่เราประยูรญาติร่วมกันสร้างถวายแด่พุทธเจ้านะครับ กอไก่ เวฬุวนาราม ขอไข่ เชตวันาราม คอควาย นิโคทนารามนะครับ นิโคทานารามนะครับ งองู บุพานารามนะครับ เอา โอ้ ละ เจริญปอน ติดแล้วเน่อ พี่พร เอาคอควาย นิโคทารามนะเจ้า ครับ นิโคทารามเนาะ ครับ เจ้า อันนี้เอาพวกบ่าเต้านะเจ้า จะเต้าบ่าเต้ากั๋นบ่ฮู้เน่อ บ่ว่ากั๋นอ้อ สายต่อไป มาเถอะเลย มาเลย เจริญปอน ติดแล้วเน่อ โดยพี่พรปอเต้านั่นแหละเจ้า ครับ กอไก่เจ้า ขอไข่ ข้าเจ้าตัดหื้อเลยเน่อ คุณผู้ฟังเลือกเอาสองข้อ บอก นี่บอกไปแล้ว เจริญปอน เจ้า ตัดเอาไปสองข้ออีก เหลือคอควายกับงองูเนาะ เจ้า เดี๋ยวเจ้า เอาคอควาย เมื่อกี้ อัน ยาทายาถ่านน้ำแดงหัวเข่า เข้าเจ้ามือหมดอะ เข้าเจ้ามือบ่ต้องไปเสี่ยงอะ แน่ใจ๋ รอบสุดท้ายตะกี้ รอบตะกี้ โอ้ เหลือคอควาย เออ คอควายก็งง เจริญปอนครับผม เอาคาราบาวเน่อ คอควาย คอควาย ครับ เอกพะเยา ครับ เจริญปอน ผม เอาคอควายครับ ครับ ตามน้ำแดง โอ้ โอ้ คอควายนะ หาน้ำแดงอยู่อะ ตะกี้ คอควาย ครับผม เสียงเทียบกั๋นนะ เสียงเอกกับไอ้พงษ์เสียงเหมือนกั๋น อันนี้เสียงจะใหญ่เหลือหน้อยเนาะ เออ เจริญปอน เจ้า เอางองูนะเจ้า ครับ นี่ล่ะ พี่สาลีเอางองูเจ้า โอ้ หนุ่ยเอางองูอะ ฮะ งองู ครับ เดี๋ยวมันฟุกหมู่ เนาะ เนาะ นะ อ่ะ ไม่ ยังมีใผแหมก่อตี้จะตอบเจ้า มีแหมก่อ มีกี่คนเนี่ย เอ้ย สุพีทมาแล้วเนาะ พี่ตองมาแล้วเนาะ มาแล้วครับ ตอนนั้นก็ตอบหมดแล้ว เอาเฉลยเจ้า จะได้ไปข้อต่อไปเนาะ เงียบละ เฉลยแล้วนะ หนึ่ง สอง สาม เฉลยแล้วเน่อ อารามใดที่เหล่าพระปรุณญาตินะครับ รวมกันสร้างถวายแด่พุทธเจ้า ข้อที่ถูก คอควาย ถูกกั๋นหมดเลย ครับ นะ นิโครธาราม ครับ นิโครธารามนะครับ ครับ สร้าง คำว่านิโคร นิโครแปลว่าหยัง ต้นไม้ตาย ต้นไม้ลุง นิโคร นิโคร นิโครธ ต้นไม้ไทร หรือว่าต้นไม้ลุง บ้านเฮานี่ฮ้องไม้ไทรเนาะ ไม้ไฮ ก็บางตี้ก็ ไม้ไฮ ต้น ไม้ไฮ ต้นไทร โอ้ อีกอะ ต้นไทรเมื่อก่อน เดี๋ยวนี้ฮ้องต้นไทรก่อ ครับ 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 นะ ต้นไทรอี้เนาะ ไม้ไฮอี้เนาะ บางตี้ก็ไม้ไฮนะครับ บางตี้ก็ต้นไทร บางตี้ก็ต้น ไม้ไฮ ก็ ต้นไม้ไฮครับ ต้นไทรนี่มันจะเป๋นย้อยลงมาเนาะ ครับ ครับ คล้ายๆ กั๋น อันเดียวกั๋น ต้นไม้ไฮ ต้น บางตี้ก็ฮ้องไม้ลุง เออ แต่มันอายุยืนนะ ก็อันเนี้ยกะ ไอ้ต้นไม้ไทร ไม้ลุง ไม้อันเนี้ยกะ ตี้โก้นเขาแล้วตี้วัดฝายหินน่ะ โอ้ บ้านน้าใหม่ก็โก้นเนาะ นี่มันแบบฟาดบ้านคนอื่นเนาะ ข้ามน้ำเหลือง น่ะ ตางเข้าวัดเฮาปอดีอะ ปี๋ไหนบ่ฮู้ ตุ๊จ๋ำได้อยู่ มันเจอลมหมุนน่ะ โก้นเป๋นฮากเป๋นหยังมาหมด ปะโธ่ โอ้ เจอลมหมุนนี่ก็ยุ่งอะเนาะ เจริญปอน ติดแล้วเน่อ นมัสการครับ อ้าว ว่าไปเลย ไอ้นี่แปงนะเนี่ย ราคาแปงเน่อ หายากตวยเนี่ย บ่าเดี่ยวเนี่ย สมัยนี้หายากขนาดเนี่ย ไม้เนี่ย ครับ นมัสการครับ เออ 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 น่ะ ไม้แปงตวยเนาะ เปิ้นเอาไปแกะสลักก้า อันนี้ไม้มันเป๋นไม้เนื้ออ่อนนะครับ อันเน่อ อันนะ ต๋อนนี้ตุ๊ก่ำลังหาข้อต่อไปอยู่ ข้อตะกี้ ข้อตะกี้ปี้พรเนาะ ครับ ปี้พร แล้วก็อันดับสองมาใผอะ อันดับสองตะกี้นะ เออ ตะกี้แม่มาตี้สองอะ เอ อันดับสอง ใผตอบมา อันดับสองแจ้งมากำเน่อ เจริญปอน อันดับสองแม่สุพิษ แม่สุพิษว่ะ แม่ แม่สุพิษ ครับ อ๋อ อันดับสองแม่สุพิษ ก็แม่สุพิษก็จะเป๋นปี้ตองเนาะ ครับ อ้ายเอก อ้ายพงษ์เนาะ ครับ แม่อารี ตอบตวยกั๋น ครับ มาตวยกั๋นเนาะ ปี้อารีตอบงองู ครับ เออ เปิ้นตอบงองู แม่นนะ หนุ่ย อ่ะ อันนี้ สองคนนี้ตั้งสองคนเจ้า ครับ อ่ะ อันนี้ นี่เนาะ ข้อต่อไป จาตุรงค์สันนิบาต ฮู้จักก่อน้าไหม ฮู้จักก่ะ นี่เป๋นธรรมะไปแล้วก่ะ บ่ธรรมะเตื้อ พุทธประวัติเนี่ย จ้ะ อ่ะ ไอ้หยังก่อ จตุรงคสันนิบาตเกิดขึ้นวันใด อ่ะ ง่ายๆ เนาะ แล้วก็มันจะบ่ง่าย กอไก่ มาฆบูชา ขอไข่ วิสาขบูชา คอควาย อัฐมีบูชา งองู อาสาฬหบูชา จตุรงคสันนิบาตเกิดขึ้นวันใด อ่ะ เกิดขึ้นแล้วเป๋นจตุรงค์นี่มีหยังเกิดขึ้นพ่องในวันนั้น เจริญปอน เจ้า ปี้ขวัญ เอามาฆบูชาเจ้า กอไก่เจ้า แป๋ว่าหยัง จตุรงคสันนิบาต มีหยังเกิดขึ้นพ่อง ตี้พระสงฆ์หัน วันเพ็ญเดือน 3 เจ้า ครับ พระสงฆ์ 1,250 รูปเนาะ รูปมาประชุมกันโดยไม่ได้นัดหมายกัน พระสงฆ์ทั้งหมดเป็นพระอรหันต์ทั้งหมด และพระสงฆ์ทั้งหมดเป็นเอหิภิกขุอุปสัมปทาทั้งหมดละเจ้า ครับ โต้ แม่นแต๊ ครบหรือยัง ครบหรือยัง ครบแล้ว สี่อย่าง เจริญปอน เอาข้อกอไก่ ครับ เจ้า ครับ มีพ่อแม่สุทิศ นะ ไปแล้ว บ่ตันแล้ว ลุงหนุ่ยฮ้องตวยก้น ถ้าตอบอยู่นี่ได้คะแนนเดียวนะ เจริญปอน ติดแล้วเนอะ ก็ปี้ทวีพรเนอะ ครับ เอกพะเยา ครับ นี่เนาะ ครับ แล้วก็ปี้ถ้าบ่ตอบอย่างพี่พรนี่ได้คะแนนเดียวนะ เจริญปอน ครับผม คะแนนสงสาร คะแนนสงสาร ครับผม ครับ คะแนนเดียวนะ เจริญปอนนะครับ เจ้า เอากอไก่เหมือนเปิ้นนะ ครับ ครับ เจ้า ครับผม อุ๊ย คงแขวนอู้คะแนนสงสาร วันนี้ อย่างกับวันนี้เครื่องถ่ายเอกสารทำงานหนักนะครับ เจริญปอน เจ้า เอากอไก่ก๊อปปี้ปี้พรหมดมาแล้วเจ้า ครับ สำเนาถูกต้องเนาะ ครับผม นมัสการครับ อ่ะ วันจตุรงคสันนิบาตน่ะ เป๋นวันตี้ไปตานไหข้าวครับเนาะ ไปตานไหข้าววัดครับเนาะ นมัสการครับ เจ้าเฮ้ย เจ้าเฮ้ย เปิ้นตานตึงวันเนาะ ขันข้าวนี่นะ ถ้าบ่ตานตุ๊เจ้าไม่กิ๋น เออเนาะ เออเนาะ เออ อ่ะ อ้าว หนึ่ง สอง สาม เฉลยนะ อันนะครับ จตุรงคสันนิบาตเกิดขึ้นวันใดนะครับ เกิดขึ้นวันใดนะครับ ก็คือเป๋นวันมาฆบูชานะครับ แต่ว่าเหตุหยังถึงเป๋นจตุรงคสันนิบาตนะครับ วันมาฆบูชานี่คือเหตุเกิดอยู่สี่อย่าง ตี้เฮาหันประจ๋ำก็คือว่า ตี้เฮาได้ยินประจ๋ำก็คือ พระสงฆ์ 1,250 รูปมาประชุมกันโดยไม่ได้นัดหมายนะครับ อันนี้คือมาตรฐานตี้เฮาได้ยินกั๋นกู้เตื้อ แต่จะมีแหมสามเหตุก๋ารณ์นะครับ ตี้มันตรงกั๋นก็คือ พระสงฆ์ทั้งหมดล้วนเป็นเอหิภิกขุนะครับ ตี้เป๋นเอหิภิกขุก็คือ ตี้พระพุทธเจ้าเป๋นคนทรงบวชหื้อด้วยพระองค์เองนะครับ อย่างแม่หยังก่อ ข้อแรก เอหิภิกขุอุปสัมปทา เออ นั่นน่ะ จื้อเต๋มๆ นะครับ เรียกฮ้องเอหิภิกขุอุปสัมปทา ส่วนแหมอย่างนึ่งก็คือพระสงฆ์ทั้งหมดล้วนเป็นพระอรหันต์นะครับ คือผู้ได้อภิญญาญาณหกข้อนะครับ มีหยังพ่อง เดี๋ยวต้องไปค้นแหมกำนึ่งนะครับ แล้วก็วันนั้นตรงกับวันเพ็ญเดือน 3 นะครับ ขึ้น 15 ค่ำนะครับ เจ้า มันจะเป๋นวันเดียวกั๋นหมดเลยนะครับ ตี้เปิ้นมาประชุมกั๋น ตี้เฮา วันมาฆบูชา มีเหตุก๋ารณ์หยังสำคัญพ่อง นี่เฮาอู้กั๋นเนาะ ก็วันที่พระสงฆ์ 1,250 รูปมาประชุมกันโดยไม่ได้นัดหมายนะครับ อันนี้คือฮู้กั๋นปกติอยู่แล้ว เฮาก็เลยมาเพิ่มแหมหน้อยนะครับ หื้อความฮู้ถูกหมดเลย จะต้องฮู้แหมอย่างนี้คือคำว่าจตุรงค์ จาตุรงค์สันนิบาตนะครับ จาตุรงค์สันนิบาต แปลว่าอะไรนี่เหรอ อธิบายแหละ ใค่ฮู้กะ จาตุรงคะนะครับ ในเหนือจาตุรงค์สันนิบาตนี่แปลว่าการประชุมพร้อมกันแห่งองค์สี่นะครับ ก็คือสี่อย่าง ก็คือจาตุรงค์สันนิบาตหมายถึงเหตุการณ์สำคัญที่เกิดขึ้นพร้อมกันสี่อย่างในวันเดียวนะครับ ในสมัยพุทธกาลพุ้นเนอะ ก็คือถ้าแปลตามตัวก็คือ การประชุมพร้อมกันแห่งองค์สี่นะครับ จาตุรงคะ หรือจาตุรงค์สันนิบาตนะครับ จาตุรงค์สันนิบาตแปลว่าหยัง ก็คือการประชุมพร้อมกันขององค์สี่นะครับ ก็คือเหตุการณ์เกิดในวันเดียวสี่อย่าง เหตุการณ์สำคัญเกิดในวันเดียวคือสี่อย่างนะครับ แล้วมีหยังพ่อง ก็ตะกี้ก็สี่อย่างเลย พี่พรเนาะ ได้ 3 คะแนนเนาะ นอกนั้นมานี่ ได้หนึ่งหมดเนอะ สองบ่มีเนอะ บ่มีสองนะ ได้คะแนนสงสารหมดอะ คือบ่ได้นะ สองเนี่ยนะ เพราะว่าบ่ได้อู้เหมือนพี่พรอู้นะ บ่ได้คงว่านะ คะแนนสงสารก็เอาไว้อะ มีสองข้อแล้วกะ นี่ก่อ สองข้อแล้ว แหมข้อเนาะ เออ สามข้อแล้วกะ สามแล้วกะ สามแล้วกะ เอา ปี้สามเณร กึ่งชั่วโมง นิทานจบก่อ ครับ ถ้าบ่จบ ตุ๊จะได้ไปเอาหมอนมารอ ฟังตึงวันน่ะเนี่ย หออาจ๋ารย์สมัครเนี่ย เฮาอยู่ห้องแล้วอาจ๋ารย์เปิดแล้วก็มันได้ยินเนาะ ห้องเฮาใกล้สถานีวิทยุนะ อาจ๋ารย์สมัครออกก็ได้ยินเปิ้นตึงวันนะ แต่เปิ้นบ่ค่อยอู้ ได้ยินเสียงกับน้าไหมกับลุงนุยนะครับ อาจ๋ารย์สมัครอะ อาจ๋ารย์สมัคร ต้านอาจ๋ารย์พระครูอู้หน้อยอ๋อ ครับ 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 นี่ นะครับ อันนี้ก็สามข้อเนาะ เก็บคะแนนกั๋นไปนิดๆ หน่อยๆ นะครับ ของวันนี้ เพราะว่าก็สุมาตวยนะครับ วันนี้ตุ๊บ่พร้อมเต้าใด ตุ๊บ่พร้อมเต้าใดนะครับ ว่าวันนี้ก็ทำงานทั้งวัน อาจ๋ารย์สมัครก็เลย เปิ้นโทรมากะทันหันหน้อยนะครับ จะขออนุญาตย่นระยะเวลาก๋านออกรายก๋านไปสักหน้อยนึ่งนะครับ แต่วันพูกนี้น่าจะเต๋มวันครับ วันพูกก็มีก๋านแหมนะครับ แล้วก็เดี๋ยวจะพักผ่อนแล้วก็น่าจะเต๋ม เอาแฮงว่าเนาะ ใค่จะได้ก็เอาแฮงว่ากั๋นนะครับ เพราะว่าตุ๊นี่ตึงได้อยู่นะครับ แต่ว่าก๋านมันนักนะครับ แล้วก็ลุงนุยไปฮับข้าแหมเน่อ ครับ เข้าแล้วตุ๊เนาะ ออกรายก๋านลุงนุยก๋นใส่ไมค์นี่ ครับ นะครับ อันเน่อ จบไปแล้วของช่วงรายก๋านตายพุทธประวัตินะครับ สามข้อวันนี้น้อย ๆ ได้กี่ข้อละ สามข้อ เอาแหมข้อ อะ แหมข้อกะ ข้ออยู่ แหมข้อเนาะ เอาเน่อ แหมข้อนึ่งนี่ยากหน่อยนะ เดี๋ยวเน่อ หาก่อน เฮาเก่งกั๋นเน่ บ่มีตี้หื้อนั่นน่ะเนี่ย อันนี้ยากแน่นอนนะครับ อันนี้ยากแน่นอนนะครับ เหตุที่ทำ ในเนาะ อันนี้เนาะ นะครับ เหตุที่ทำให้เทวดาจุติจากเทวโลกมีกี่ประการนะครับ นี่พุทธประวัตินะ เหตุที่ทำให้เทวดาจุติจากเทวโลกมีกี่ประการนะครับ กอไก่ ห้าประการ ขอไข่ หกประการ คอควาย เจ็ดประการ งองู แปดประการนะครับ ตายกั๋นมาเน่อ เหตุตี้เตวดาจะจุติมีนิมิตกี่ประก๋าน ครับ ครับ เจริญปอน เอากอไก่เด้อ ห้าคะแนน ครับ เอกพะเยา อ้ายเอกพะ เอกพะเยา ครับ เอกกอไก่โกงก เอกกอไก่ ใช้วิธีเดาเนาะ ครับ เจ้า ตี้สองก็เอาข้อกอไก่นะ ห้าประก๋านนะ ครับ เจ้า เจ้า อ๋อ มาเน่อ มาแถม มาแถม ลุงหนุ่ยเอา ขอไข่เอา ลุงหนุ่ยกระจายความเสี่ยงเลยกะ ครับ เอาแม่ แม่ขี้ข้างมาเอา ครับ 56.8 เจ้า นมัสการครับ ครับ ครับ เจ้า เจริญพร คือหกประก๋านครับเนาะ ครับ หน้าต๋ามลุงหนุ่ยเนาะ เออ เจริญปอน หนุ่ยเฮ้ย ต๋ามลุงหนุ่ยว่ะ มาแถม เหตุตี้เตวดาจะจุติ หรือว่าเตวดาจะต๋าย มีนิมิตกี่ประก๋าน ครับ เจริญปอน เจ้า พรเอากอไก่นะเจ้า ครับ ครับ มาเว้ย ไปเว้ย กอไก่ มาเน่อ แม่สุพิษ แม่ย้อยมา แม่สุพิษว่า ต้นโพ ประก๋าน เจริญปอน เอากอไก่กกนกครับผม ครับ พงษ์ สร้างมาแล้ว เอ้ย มาก่อนเปื้อนกั๋น เจริญปอน เจ้า เอากอไก่จะเปื้อนห้าเต้า มันเต้าตัวกั๋น กอไก่ ครับ กอ มาแล้ว แม่ย้อย เจ้า พี่สาวต้นเตาเจ้า มาเลย แม่หลวงเหรอ อีนักวิ่ง มาเหรอ มาแล้วกะ พี่ต้องตอบแล้วเจ้า เจ้า พี่สาวต้นเตาเจ้า ตอบเลย เจริญปอน เจ้า เอากอไก่เจ้า กอไก่ตวยเปิ้นนั่นน่ะ ครับ แม่อะไร กอไก่โกงก กอไก่โกงก ดูเหรอว่าเอกจะปาไปเต้าก่อ เอาเน่อ เฉลยแล้วนะ เดี๋ยวตุ๊จะเฉลยเลยเน่อ หนึ่ง สอง สาม บ่มีแล้วนะ นะครับ ข้อตี้ถูกห้าประก๋านนะครับ โอ้ย เอกได้ 3 คะแนนเจ้า อ่ะ มีหยังพ่อง น้าไหมใค่หื้อคะแนนเพิ่มก่อ ฮะ ห้าประก๋านนี่มีหยังพ่อง โอ้ น้าไหมก็บ่ฮู้เหมือนกั๋นนะ กะ ครับ ห้าประก๋านเนาะครับเนาะ ขอสุมาเน่อ ครับ นิมิตของเตวดาตี้จะจุติ มีนิมิตห้าประก๋านเกิดขึ้นก็คือ หนึ่ง เครื่องประดับเศร้าหมอง เครื่องประดับเสื้อผ้าอาภรณ์เศร้าหมอง สอง มีลมหายใจ๋ฮ้อน สาม มีเหื่อออก ครับ แล้วก็สี่นี่เสียงแหบ เสียงแหบ แล้วก็ห้านี่ดอกไม้ ดอกไม้เหี่ยว อันนี้คือนิมิตตี้เตวดาจะต๋ายจากจั๊นฟ้าเนี่ย มีห้าประก๋าน โอ้ ครับ ขอแก้แหมหน้อยครับ ปี้สามเณร ครับ ตี้ลมหายใจ๋ฮ้อนนี่ บ่านั่นเนาะ จะเป๋นว่าหยังก่อ เทวดาจะไม่ยินดีในอาสนะของตน ก็คือว่าอยู่บ่สุขละเอียะ ครับ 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 ไปเป๋นเทวดาดีกว่า เป๋นเทวดาดีกว่า ครับผม ครับ เป๋นธรรมดาดีกว่า ป๋นยังไง อึดอัดอะ อะไรก็หลวงต๋า เป๋นหยังก๊ะ เป๋นเทวดานี่อึดอัดว่ะ เป๋นธรรมดาดีกว่าว่ะ เออ เทวดาทำไมต้องมาเดินดิน นะครับ เหตุก๋ารณ์ห้าอย่างก็อย่างตี้ปี้สามเณรเอาลักษณ์ว่าไปนะครับ เทวดาจะจุติลงมานะครับ เจริญปอนครับ วันนี้อ้ายเอกฟุกเน่อ อ้ายเอกฟุกเน่อ โอ้ ยกมือหื้อจังเนาะ อ้อ ดังเนาะ ครับ แล้วใผมาตี้สองบ่าเดี่ยวนี้ มาตี้สอง บ่ใจ้ปี้พรนะ ปี้ตอง ปี้ตองใผ อาโศกก่อ นมัสการครับ เป๋นเทวดานี่บ่ได้กิ๋นข้าวเนาะ มันต้องก็หากิ๋นข้าวอะ ครับ นมัสการครับ แล้วนะครับ เดี๋ยวก่อน คนมาตี้สองตะกี้อ้ายพงษ์ก่อ เออ ตุ๊ก็ลืมไปละ มาละ มาละ เดี๋ยวคนไขข้อสงสัยมาแล้ว ตี้สองเจ้า เออ มาจาก ขอบคุณครับ อ้ายเอกเจ้า ครับ ตี้สองมาแล้ว มา น้องนั่น ไขข้อสงสัยแล้วนะ เจ้า นะครับ อ่ะ เฮาก็หมดรายก๋านเนาะ ช่วง หมด ทายปัญหาธรรมะพุทธประวัตินะครับ เจ้า วันนี้ได้ไปสี่ข้อ นิมนต์ นิมนต์เณรเจ้าเนาะ ครับผม จากนิทาน แล้วคุณผู้ฟังก็เตรียมรวมคะแนนเอาไว้ หลังจากสามเณรเปิ้นเล่านิทานเสร็จก็เฮาจะมารวมคะแนนกั๋นนะเจ้า อ่านมาแล้วเนอะ ครับ วันนี้ก็จะได้มาเล่านิทาน อันนี้เป๋นนิทานสมัยพุทธกาล เมื่อองค์พระพุทธเจ้าเปิ้นยังมีอยู่เนาะ เรื่องพระหัวดื้อเนี่ย เรื่องพระหัวดื้อ เนาะ มันจะหัวดื้ออย่างใดล้ำเหลือเนาะ สมัยพุทธกาลก็ยังมีอยู่เนาะ ตุ๊เจ้าตี้ดื้อตี้รั้นนี่ เฮาก็นึกว่าสมัยพุทธกาลนี่จะปากั๋นได้สำเร็จอรหันต์กั๋นหมด แต่ก็ยังมีผู้ตี้บวชแล้วก็ยังดื้อ ยังบ่ยอมเจื้อยอมฟังอยู่ เนี่ย ก็ยังมีอยู่ แต่ว่าจะเป๋นเรื่องอย่างนั้น อันนี้ก็อาตมาภาพจะเอามาเล่าหื้อกับศรัทธาญาติโยม ตี้วัดพระเชตวันมหาวิหาร ในครั้งนั้นเนี่ย พระมหาโมคคัลลานะกับพระสารีบุตร เปิ้นได้ไปเผยแพร่ เรียกว่าเผยแพร่ธรรม ถ้าเป๋นบ่าเดี่ยวเปิ้นก็จะฮ้องว่าคณะธรรมทูต หรือว่าคณะธรรมสัญจรเนาะ ถ้าเป๋นอย่างสมัยบ่าเดี่ยว สมัยแต่ก่อนเปิ้นฮ้องว่านักเผยแพร่ธรรม พระอัครสาวกตึงสองรูปเนี่ย ก็ได้ไปตี้วัดวัดนึ่ง เปิ้นได้ไปพักตี้วัดวัดนึ่ง มีพระตี้ว่าพระหัวดื้อนี่นะ เป๋นเจ้าอาวาสอยู่ตี้วัดนั้น ในครั้งนั้นเนี่ย พระมหาโมคคัลลานะกับพระสารีบุตร เปิ้นก็ได้ไปขอพัก เปื้อว่าวันพูกนี้จะได้ไปเผยแพร่ในอัน เผยแพร่ธรรม เจ้าอาวาสองค์นี้เปิ้นก็ ทีแรกก็บ่เป๋นหยังนี่ล่ะ บ่เป๋นหยังก็ยอมหื้อพัก แล้วก็บอกว่าขอพักอยู่กับผมสักประมาณสัก 3 วันเน่อต้านเน่อ สัก 3 วัน เสร็จแล้วก็พระรูปนี้ ตุ๊เจ้ารูปนี้ก็ได้ไปประกาศ ป่าวประกาศหื้อคนตังหลายในแคว้นนั้นน่ะ หรือว่าศรัทธาจาวบ้านนี่เต๊อะ เอาง่ายๆ ไปบอกหื้อศรัทธาจาวบ้านว่า วันพูกนี้นะ ขอพระ ไปใส่บาตรกับพระอริยสาวกเน่อ ไปใส่บาตรกับพระอัครสาวก ไปตานตี้พระอัครสาวก พระโมคคัลลานะกับพระสารีบุตรเน่อ เยียะกะ คนตังหลายก็ฟั่งกุลีกุจอ ไปเซาะหาของ พ่องก็ได้มาโดยบริสุทธิ์ใจ๋ พ่องก็ได้มา เอ้า บ่ตันได้ตั้งเนื้อตั้งตั๋วก็ อย่างว่านั่นเนาะ คนเฮานี่ถ้าว่าบ่ตันได้ตั้งเนื้อตั้งตั๋วนี่มันก็ย่อมจะมีปัญหาเกิดขึ้น ก๋านเถียงกั๋นพ่อง ทะเลาะเบาะแว้งกั๋นพ่องนี่นะ เถิงวันพูกเมื่อเจ๊า ศรัทธาตังหลายก็นำเอาของไปถวายพระอัครสาวกตึงสองรูป พระอัครสาวกตึงสองรูปนั้นเปิ้นฮู้แล้วนี่ว่า ของนี้ได้มาโดยบ่บริสุทธิ์ใจ๋ ได้มาเพราะว่าต้องทะเลาะต้องเถียงกั๋น ต้องเดือดบ้านนันจองกับลูกกับเมีย กับลูกกับผัวเนี่ย เปิ้นก็บ่ฮับ เปิ้นถามว่า ของเหล่านี้ท่านนำมาด้วยความบริสุทธิ์ใจ๋กา บอกว่า เออ คือท่านเจ้าอาวาสเปิ้นไปเป่าประกาศ อั้นก็เฮาบ่ฮับ เปิ้นบ่ฮับ เมื่อเปิ้นบ่ฮับก็ ตุ๊เจ้ารูปนี้ก็ เออ บ่ได้กิ๋นละ เออ เมื่อเปิ้นบ่ฮับ ศรัทธาจาวบ้านเปิ้นก็เอาปิ๊กเหีย แถมวันนึ่ง จาวบ้านครั้งนี้ก็บริสุทธิ์ใจ๋ละ จาวบ้านก็พร้อมเพรียงกั๋น นำข้าวของมาถวายตาน ซึ่งท่านเจ้าอาวาสนั้นก็ปอใจ๋ละ เออ เปิ้นตึงบ่ฮับ เปิ้นตึงบ่ฮับ ถ้าบ่ฮับกำนี้มันจะเป๋นของใผ ก็เป๋นของเฮาน่ะกะ เออ ถ้าบ่ฮับกำนี้ก็เฮาได้ ในฐานตี้เฮาเป๋นเจ้าอาวาส เฮาก็จะกิ๋นหัวเอี่ยวอี้เต๊อะเนาะ จะกิ๋นก้าหัวอี้เต๊อะ ทีนี้ก็ปรากฏว่า ทีนี้พระอัครสาวกตึงสองเนี่ย เปิ้นฮู้แล้วนี่ว่าของนี้ได้มาด้วยบริสุทธิ์ เปิ้นก็เลยฮับ เมื่อเปิ้นฮับ เปิ้นอนุโมทนาบุญ ทีนี้ท่านเจ้าอาวาสนี่ก็เป่าประกาศส่องหน้าศรัทธาตังหลาย ต่อหน้าจาวบ้านตังหลายว่า พระอัครสาวก พระสารีบุตรกับพระโมคคัลลานะเนี่ย โอ้ ตี้เฮาไปประกาศแต่งบ่ฮับ ทีว่าวันนี้เปิ้นมาตาน บ่ได้เป่าประกาศแต่งฮับ เป๋นอัครสาวกตี้ใจ๊บ่ได้นี่ลอ เป๋นอัครสาวกตี้ใจ๊บ่ได้ กิ๋นแหนงได้ไหว้ปะโธ่ เนี่ย ทีนี้ก็จ้วงจาบด้วยกำต่างๆ แต่ว่าพระอัครสาวกตึงสองเปิ้นก็ได้ชี้แจ๋งว่า ผมตึงสองรูปเนี่ย บ่มีจุดหมายอย่างอั้น ของตี้ต้านไปเป่าประกาศหื้อเปิ้น บางทีมันบ่บริสุทธิ์ บางทีได้มาด้วยทะเลาะเบาะแว้งกั๋น ผมก็เลยบ่ฮับ แต่อันนี้เปิ้นพร้อมใจ๋กั๋นนำมา ผมก็จึงฮับ บ่ใจ้แหละ เนี่ย เจ้าอาวาสองค์นี้ก็ โอ้ กิ๋นแหนงได้ไหว้ กิ๋นแหนงได้ไหว้ได้สา เป๋นอัครสาวกผู้ขี้โลภ ทีนี้พระอัครสาวกตึงสองรูป เมื่อเปิ้นก็เลยบ่ฉันข้าวตี้หั้นน่ะ เปิ้นก็เลยไปตี้อื่นเหีย เมื่อเปิ้นไปแล้วก็ทำความโขดหื้อกับต้านเจ้าอาวาสรูปนี้นะ เที่ยวพนธนาประกาศไปว่า พระสารีบุตรกับพระโมคคัลลานะเนี่ยบ่ดี เป๋นอัครสาวกตี้ขี้โลภ มีตัณหา ความอยาก ตึงบ่แล้วจะไปฟ้องพุทธเจ้า อันละ จะไปฟ้องพุทธเจ้า ว่าแล้วตุ๊เจ้ารูปนี้ก็เดินทางเข้าสู่พระเชตวันมหาวิหาร ไปฟ้องพุทธเจ้า พระพุทธเจ้าเปิ้นก็ถามว่า ดูก่อนภิกษุ เธอมีเรื่องหยังกา ก็ลูกศิษย์ของต้านนั่นแหละ ต้านตั้งเป๋นอัครสาวก โอ้ ผู้ขี้โลภ วันนั้นเฮาไปประกาศบอกบ่ฮับ แต่วันนี้เสือกฮับตาน เป๋นอัครสาวกตี้ใจ๊บ่ได้ ต้านตั้งคนมาเป๋นอัครสาวกตึงเตื้อ ตั้งคนอะหยังฮู้ ตั้งคนขี้โลภตัณหา พระพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนภิกษุเหย เธออย่าว่าสารีบุตรกับโมคคัลลานะเลย ตี้เขาฮับ เพราะว่าเขาหันว่าของนี้บริสุทธิ์ใจ๋ เขาจึงฮับตาน บ่ใจ้ละ เพราะความขี้โลภ ความตัณหา พุทธเจ้าก็ย่อมตี้จะเป๋นใจ๋อัครสาวกอะ ก็จ้วงจากไปเถิงพุทธเจ้า พุทธเจ้าเปิ้นก็ห้ามนะ เปิ้นก็ว่า เธออย่าคิดอย่างนั้น มันจะเป๋นบาปกับเธอนะ รีบไปขอขมาสารีบุตรกับโมคคัลลานะเหีย บ่สูมา จะสูมาหื้อหยัง จะไหว้หื้อเสียมือหื้อหยัง คนตัณหาหน้ามืด คนมีโลภะโทสะโมหะ คนมีตัณหาหน้ามืด เฮาบ่ไหว้ พุทธเจ้าเปิ้นเตือนนะ เปิ้นเตือน เปิ้นบอกว่า เธอจะไปคิดอย่างอั้น แต่ตุ๊เจ้ารูปนี้ก็ตึงฟัง ต่อว่าต่อขานติ๊กๆ วันนั้นเปิ้นจะมาฟังธรรมกั๋นในช่วงบ่าย ก็เป๋นอันบ่ได้ฟังธรรมง่ายๆ เพราะว่าตุ๊เจ้ารูปนี้โวยวาย โวยวายด่าว่าพระอัครสาวกตึงสองรูปเนี่ยเสียหายๆ ทีนี้ก็ แม้แต่ว่าพุทธเจ้า แม้แต่พระอานนท์จะขอร้องหื้อไปสุมาพระโมคคัลลานะกับพระสารีบุตร แต่ว่าตุ๊เจ้ารูปนี้ตึงบ่สุมา แล้วไปกล่าวด้วยกำตี้หยาบๆ คายๆ แล้วก็ออกจากพระเชตวันไป เมื่อออกจากพระเชตวันไป ก็ปรากฏว่าเกิดเป๋นตุ่มนะ เป๋นตุ่มออกมา ทีแรกก็มาจากเม็ดน้อยๆ ต่อไปก็ก๋ายเป๋นเม็ดเต้าเม็ดบ่าตาน ใหญ่ไปเรื่อยๆ จ๋นไปเถิงเต้าลูกบ่าตูม หรือว่าลูกบ่าปิน ลูกตุ่มนั่นนะ จ๋นเถิงเต้าลูกบ่าตูม หรือว่าลูกบ่าปิน แล้วก็แตกออกมาเป๋นน้ำหนอง เป๋นอย่างน่าขยะแขยง ตุ๊เจ้ารูปนี้ก็เลยนอนคาง นอนเจ็บ นอนปวด ดิ้นไปต๋ามดินนั่นนะ ทีนี้จาวบ้านตี้เปิ้นจะมาฟังธรรม แล้วก็รวมจ๋นเถิงพระเณร ก็ออกมาดู แล้วก็จาวบ้านตี้เปิ้นจะมาฟังธรรมก็มาหันเข้าใส่ ก็เลยเอาใบต๋องเนี่ย เอาใบต๋องเข้าฮอง หื้อตุ๊เจ้ารูปนี้หื้อนอน พระเณรเปิ้นก็ยังอู้ดีอยู่ว่า ขอไปขอขมาพระอัครสาวกตึงสองเหีย แล้วต้านจะหาย บ่เอา บ่เอา คนอย่างเฮา บ่ไหว้ บ่สุมาคนขี้โลภอย่างอั้น ทีนี้ความฮ้อนไปเถิงเตวดา เหล่าเตวดาก็ลงมาเตือนตุ๊เจ้ารูปนี้ บอกว่าไปขอขมาพระโมคคัลลานะกับพระสารีบุตรเหีย แต่ว่าตุ๊เจ้ารูปนี้ตึงบ่สุมา หื้อเฮาต๋ายเหียดีกว่า หื้อตกนรกหมกไหม้ไปดีกว่า ตี้เฮาจะไหว้คนบ่มีใจ๋เป๋นศีลเป๋นธรรม แต่เป๋นอัครสาวกเหียเป่า เฮาบ่ไหว้ เรื่องราวก็ฮ้อนไปเถิงท้าวมหาพรหม ซึ่งในอดีตนั้นท้าวมหาพรหมเกยเป๋นเปื้อนของตุ๊เจ้ารูปนี้ ท้าวมหาพรหมเปิ้นฮู้ว่าเอาต๋ายละ เปื้อนเฮาไปจ้วงจาบพระอัครสาวกตึงสองเหียแล้ว ซึ่งถือว่าเป๋นบาปใหญ่เหียแล้ว เฮาควรจะลงไปเตือนสติ ท้าวมหาพรหมก็เลยลงมา เมื่อเปิ้นลงมาก็ถามว่าเปื้อน ไปสุมาต้านพระอัครสาวกตึงสองเหีย แต่ว่าตุ๊เจ้ารูปนี้ ต้านเป๋นใผ มาเตือนเฮาหยัง เฮาจะบ่สุมาเป๋นอันขาด คนบ่มีน้ำใจ๋ คนตี้ มีน้ำใจ๋โลภอย่างอี้ เฮาบ่ไหว้ จุดนะ ต้านทำกรรมแล้วฮู้ก่อ ต้านทำกรรมหนักแล้วฮู้ก่อ ต้านจ้วงจาบพระอัครสาวกซ้ายขวาทีเดียวนะ มันเป๋นบาปหนักนะ จะเป๋นบาปหนักอย่างใด เฮาบ่สน เฮาบ่ไหว้ เฮาบ่ขอขมา ท้าวมหาพรหมก็พยายามตี้จะเตือน เพราะว่ากั๋วเปื้อน กั๋วเปื้อนเนี่ยจะตกนรก ก็พยายามเตือนสตินะ ต้านนะ อย่าไปอย่างอั้นนะ จะว่าอย่างใดก็ได้ ตุ๊เจ้ารูปนี้ตึงบ่ยอม ตึงบ่ยอม อย่างใดตึงบ่ยอม บ่ยอมจะไปขอสุมา แล้วป๋ายปอปอก็เลยไล่ ไล่ท้าวมหาพรหม มาปิ๊กไปปิ๊กไป บ่ต้องมาเตือน จะเตือนอย่างใดเฮาก็ตึงบ่ฟัง ในตี้สุดท้าวมหาพรหมนะก็ เออ เอาเต๊อะ บ่าเดี่ยวนี้ใผโผดต้านบ่ได้แล้วเนาะ ต้านก็จงฮับกรรมไปเต๊อะ เสร็จแล้วก็ปรากฏว่าตุ๊เจ้ารูปนี้ก็ ในตี้สุดก็สิ้นใจ๋ต๋าย เมื่อสิ้นใจ๋ต๋ายก็เอาจิตวิญญาณไปลงในอเวจีมหานรก จ๋นเถิงบัดนี้ยังบ่ป๊นเตื้อ เพราะว่าความไปจ้วงจาบพระอัครสาวกซ้ายขวา เปิ้นถือว่าเป๋นกรรมหนักเนาะ ถือว่าเป๋นกรรมหนัก อันนี้โลภะคือความโลภ โทสะความโกรธ โมหะความหลง เมื่อสิ่งตึงสอง สิ่งตึงสามนั้น ไปบรรจบกั๋นตี้ไหน โลภ โกรธ หลง ความมืดบอดแห่งใจ๋ ย่อมจะบังเกิดขึ้นกับตั๋วเขาเอง เพราะว่าหยัง เพราะว่าอยากจะได้ของกิ๋นของตาน อย่างตุ๊เจ้ารูปนี้อยากจะได้ของกิ๋นของตานของเปิ้น แล้วทีนี้วันแรกเปิ้นบ่ฮับ แต่วันตี้สองพอเปิ้นฮับแล้วก็ถือว่าเปิ้นเนี่ยมีความโลภ ไปว่าเปิ้นโลภ เพราะว่าตั๋วบ่ได้ส่วนแบ่ง ตั๋วบ่ได้ส่วนแบ่ง บ่ได้หยังก็เลยจ้วงจาบว่าพระอัครสาวกตึงสองว่าเป๋นคนบ่ดีอันอี้ ใผจะเตือนก็ตึงบ่ฟัง อันนี้คือเรื่องพระหัวดื้อนะ ในตี้สุดก็ต้องลงนรกอเวจีเนาะ อันนี้ก็อาตมาภาพก็นำเอามาเล่าหื้อกับศรัทธาญาติโยม วันพูกนี้อาตมาจะเอาเรื่องของวัดพระเชตวัน มีความศักดิ์สิทธิ์จะใด แล้วก็เกิดเหตุก๋ารณ์อะหยังขึ้นพ่องในวัดพระเชตวัน ตี้เกี่ยวกับคนตี้ใส่ร้ายพุทธเจ้า หรือว่ากระทำฮ้ายแก่ภิกษุณี จะมีใผพ่อง เดี๋ยววันพูกนี้อาตมาจะเอาเรื่องของ เรื่องราวตี้เกิดขึ้นในพระเชตวันมหาวิหารมาเล่าหื้อฟังเนาะ เอาละ วันนี้สำหรับก๋านเล่านิทานอาตมาก็จบไว้เต้าอี้ ต่อไปก็รายก๋านของเฮาก็ยังมีต่อแถมเล็กน้อยเนาะ มีต่อเล็กน้อย อันนี้ต่อไปก็เจิญโยมปี้ แล้วก็นิมนต์ปี้ตะวันได้ดำเนินรายการต่อไปนะครับ ครับผม เจ้า สำหรับคุณผู้ฟังที่รวมคะแนนเสร็จแล้วนะเจ้า รายงานนะเจ้า รายงานคะแนนด่วนเลย เจริญปอน ติดแล้วเน่อ เจ้า หลวงพ่อฮอน เพลงได้ 10 คะแนน พุทธะได้ 7 คะแนน รวมกันเป็น 17 คะแนน ของเดิม 233 คะแนน รวมกับ 17 เป็น 250 พอดีเจ้า ครับ 250 พอดีเนาะ ครับผม ได้ 250 เจ้า ติดแล้วเน่อ ครับผม ผมให้พงษ์วันนี้เพลงได้ 12 ธรรมะได้ 3 แล้วก็รวมของเก่า 157 รวมทั้งหมดเป็น 172 ครับผม อ้ายพงษ์ 172 172 ครับ พี่พร 250 อันนี้พี่กรณ์บ่ได้มา พี่กรณ์ก็ 200 ป๋าย ครับ ใผรวมคะแนนเสร็จมาเน่อ แจ้งมา เข้ามาเน่อ พี่ตอง พี่สาลี แม่สุพิษ ไอ้เอก นะครับ วันนี้เฮามีสามอย่างของรายการธรรมะคลายเครียดนะครับ มาแล้วเน่อ ครับ ติดแล้วเน่อ เพ็งได้ 8 ธรรมะได้ 5 เน่อ รวมกั๋นเป๋น 10 13 13 ครับ ของเก่า 40 เป๋น 53 เน่อ ครับผม 53 ครับ เอกพะเยา ครับ เอาเต็มร้อยนี่นะ เอามันเต็มร้อย เดี๋ยวคะแนนพิเศษไป ถ้ามาถวายนี่เนาะ วันสุดท้าย วันสุดท้ายตี้ว่าคะแนนซ้ำนักเน่อ ข้อละ 20 เน่อ แจกนักๆ นะครับ ลดแลกแจกแถมนะครับ เนาะ วันนี้ เอกมาแล้ว มาแล้ว มาแล้ว พร้อมแล้ว ติดแล้วเน่อ เจ้า เพ็งได้ 14 ธรรมะได้ 2 รวมเป๋น 16 ครับ เอา 242 รวม 268 เจ้า เป๋น 268 เจ้า 268 เลขจัดหมอแต่ 268 เอาวันสุดท้ายนั่นเน่อ ของใผของมันนะ ครับ 268 เรียบร้อยแล้ว เสาร์หน้านี่ พี่ตองมาเนาะ ครับ วิทยุนี่เกือบจะ 300 เนี่ย พี่ตองมาแล้วก่ะ มาแล้วก่ะ ยัง ยัง พี่ตองรวมคะแนนเสร็จมาเนี่ย พี่ตองสูงสุดเลยเดี๋ยวนี้ แม่สุพิษมาเน่อ แม่สุพิษมาเน่อ ทางพี่ตองถึงแม่สุพิษ ยังมืดได้บ่ล่ะ ไฟดับไปก่ะ มาแล้ว มาแล้ว มาแล้วเน่อ เจ้า ของพี่ซอง เพ็งพี่ซองได้ 22 ธรรมะได้ 4 รวมไปแล้ว 26 ของเก่า 330 บวกกั๋นแล้วได้ 356 เนาะ โอ้ ขึ้นเลขสามแล้วนะ เจ้า 356 ค่ะ 356 ค่ะ น้ำสายมันนักเหลือหอยเถิง ใช่ นักเหลือหอยเอกก่อนนะ อาพงษ์มา อาพงษ์มาเหรอ เออ มาแล้วก่ะ ฮ้องติ๊กๆ ก่ะ 356 356 มีแล้วก่ะ หมดแล้วเนาะ เลยอ่ะ ค่ะ แม่ สุพิษ แม่สุพิษมา ติดแล้วเน่อ เจ้า เพ็งแม่ได้ 11 ธรรมะได้ 4 15 15 ของเก่ามี 128 รวมเป๋น 143 เจ้า ครับ โอ้ 143 เจ้า ครับผม ของแม่สุพิษกับไอ้พงษ์เนี่ย จะไล่เลี่ยกั๋นขนาดเลยอะ ครับ สวัสดีพี่พิสมัยคนงามเจ้า เจ้า สวัสดีเจ้า เจ้า กราบไหว้สาท่านตู้ตะวันเจ้า ครับ เจริญปอนแม่ ไหว้สาลุงเณรเจ้า สวัสดีแม่ สวัสดีอันป้านุ้ย ป้าสลาก ค่อนบวกเจ้า เนาะ เจริญปอน สวัสดีอ้ายเอกเจ้า สวัสดีอ้ายพงษ์ เสียงหล่อเจ้า โอ้ สวัสดีแม่พงษ์ นี่หลับแล้วกั๋นเนี่ย เจ้า เออ เจ้า เจ้า หลับละ ได้ยินละ ว่าเปิ้นว่าใด ฮะ ได้ยินก็หูละ ฮะ คลื่นมันบ่ค่อยดี ได้ก้า แต่งธรรมเหมือนได้ยินก้า พี่พรใค่หัวกิ้งไปกิ้งมา ตี้งามๆ ดีๆ เขาเริ่มมาว่าเฮาตะ ว่าตี้ใดตี้เบา ว่าเปียกเฮาเหรอ ดีกว่าอันสะลีมาตั้ง แล้วก็อันเปียะน้ำกั๋นเนาะ อ้าว หมดแล้วเนาะ หมดแล้วก่ะ หมดแล้ว ครับ ก็วันนี้หนุ่มได้ตอบเพลงนี่ ได้ตอบละ ตอบไปสองข้อ บ่ถูก ครับ ถูกละ ธรรมะก็บ่ถูก เอิ้นพุทธประวัติก็บ่ถูก ถูกละ ตูดเปิ้นพักผ่อนละ อ่ะ อะหยังก็ นิมนต์สามเณรเจ้า ครับผม ครับ วันนี้ก็สนุกสนานกั๋นมาเนาะ ได้อู้ได้จ๋ากั๋น กำใดดีพ่องบ่ดีพ่อง ว่ากั๋นไปก็ไปถือไปตือกั๋นเนาะ รายก๋านนี้ก็บอกว่าธรรมะคลายเครียดเนาะ เฮาบ่ต้องไปกึ๊ดหยังนัก กึ๊ดว่าเบาสมองก็แล้วกั๋น ครับผม ในค่ำคืนนี้ก็ต้องนำเอารายก๋านอำลาศรัทธาญาติโยมไปก่อน พรุ่งนี้ก็ค่อยปะกั๋นจะใหม่ ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ครับผม ตี้เอื้อเฟื้อรายก๋านด้วยดีเสมอมา ก็ขอขอบคุณท่านพระครูใบฎีกาสมัครนะครับ แล้วก็ขอบคุณตุ๊กปี้ตะวันด้วยนะครับ ครับผม แล้วก็ขอบคุณโยมปี้พิสมัยตวย เจ้า แล้วก็ลุงหนุ่ยตวยเน่อ ครับผม ครับ กันครับ ฝากความกึ๊ดเติงหาเนาะ แม่กรเน่อ แม่กรกมล หายเร็วๆ เน่อ เป๋นห่วงอยู่ อีใดก็ขอหื้อหายเน่อ สุขภาพร่างกายหื้อแข็งแรงโดยเร็วเน่อ แล้วก็ขออนุโมทนากับญาติโยมทุกท่าน วันพรุ่งนี้ปะกั๋นแถมใหม่ คืนนี้หลับดีฝันดีเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ ราตรีสวัสดิ์ ขอเจริญพร สาธุครับ ครับ นิมนต์ตุ๊ตะวันเจ้า นิมนต์ครับ วันนี้นะครับ จบไปแหมวันแล้ว กับธรรมะคลายเครียดนะครับ กำใดกำบ่าอู้บ่ม่วนบ่เพาะ บ่เข้าหูใผ ก็ขอสุมาอภัยไว้ตี้นี่ตวยเน่อ วันพูกปะกั๋นแหมวันนะครับ มาม่วนมาจ๋ากั๋นเนาะ ตุ๊วันนี้ก็มาเปิดเพลงหื้อนา เป๋นดีเจตังหลังเน่อนะครับ ยากพ่องง่ายพ่องนะครับ ธรรมะก็ยากพ่องง่ายพ่องนะครับ ใค่กั๋นไป บ่ต้องซีเรียส บ่ต้องนั้นเน่อนะครับ เอามาคลายเครียดตวยกั๋น เหมือนคนบ้านไก๋มาอู้กั๋นใก้นะครับ อยู่คนละตี้แต่อู้กั๋นได้เน่อนะครับ ธรรมะคลายเครียด แล้วก็ขอเจริญพรสวัสดี หื้อมีแต่ท่านผู้ฟังทุกผู้ทุกคน ก็ขอหื้อมีแต่ความสุขความเจริญนะครับ หลับฝันดีกู้ผู้กู้คนเน่อ เจริญปอน ถูกครับ สำหรับวันนี้ต้องขอบคุณพระอาจารย์อรักษ์ ปุญโญนันท์นะเจ้า ขอบคุณตุ๊ลุตะวันนะเจ้า ตี้มานั่งฮับโทรศัพท์ แล้วก็คอยเปิดเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดรนะเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ขอบคุณอ้ายหนุ่ยสว่างเมฆนะเจ้า ครับ มาพบปะกั๋นใหม่ 3 ทุ่ม วันพรุ่งนี้ถึงเที่ยงคืนนะเจ้าเนาะ สำหรับวันนี้ต้องลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน สวัสดีเจ้า สวัสดีครับผม